মামু না রে? কি হবর? মামু, আজিয়া ভিডিও ইবা অইয়্যে আঁরার উগ্গুয়া এলাহার ভাই অলর লাই বা এলাহার আত্মীয় স্বজনর লাই। যারা মনে গরো বিল্ডিং বিল্ডিং বাইনতে লাইগ্গো, বিল্ডিং বিল্ডিং বাইনতে লাইগ্গো, এডে কি গরো হইতো না? ধরো মনে গরো উগ্গুয়া হাজর মেফরা হঅ, ধরো মা যদি হাইল্লা গিয়ে থাকে বা বউ যদি হাইল্লা গিয়ে থাকে বা ফুয়াছা থাকিলে, এডে উগ্গুয়া কি রাহো, মানে উগ্গুয়া হাজর মেফরা হঅ, যেন এক্কানা দেহাশোনা গরি ফান, মারও চাইবো, বউরও চাইবো। কিন্তু আঁরা আসলে আঁরা দুর্বলতা ইয়ান ন বুঝি। ইতারা যিনে হাজ হাম গরে হয়, যিনে বুয়া হয়, আর তো মানে হাজর মেফুয়া, ইনরে আঁরা সবসময় বিশ্বাস গরি, এবং ইনরে কি সবসময় বিশ্বাস গরি কি গরি, আঁরার মার হাছে রাহি, আঁরার বউর হাছে রাহি, এবং কি ফুয়ালর দিয়েরে রাহি। কিল্লাই দি রাহি দে, হারন আঁরা তো বাইরে থাকি, ঠিক আছে না, বউত ক্রেডিট ন থাকে না, বাইরে থাকে দে, তই বউ ফুয়া যেতে থাকে, হেল্লা গায় উগ্গুয়া হাজর মেফরা রাহন ফরে। আছে এডিল্লে বউত কেউ মনে গরো হাজ সাজ গরি ন ফারে, বয়স্ক অই গিয়ে, মানে মনে গরো অসুখ বিসুখ অই গিয়ে, লইত বইত খাই ন ফারে, কিছু গরি ন ফারে, এডিল্লে উগ্গুয়া মেফরা রাহে যেন কি গরে। মানে মারে চাইতে রাহিবেল্লাই, বা বউরে চাইতে রাহিবো, নইলে ফুয়াছা লইলে। কিন্তু ইতো সতর্ক থাকিবে, বাস্তব কথা, ইতো সতর্ক থাকিবে দে, হারন বউত বউ আছে কি হইতো না, বউত হাজর মেফুয়া আছে দে লুভি। ধরো মনে গরো টিয়া ফইসা যদি থাকে, কিভাবে নিবো গই, এই চিন্তা থাকে, আবার গয়না টয়না থাকিলে কিভাবে নিবো গই, ইয়ান কিন্তু চিন্তা ভাবনা থাকে। তবে আঁই প্রত্যেক মেফুয়ারে কি হারাম ন হই, প্রত্যেক হাজর মেফুয়ারে হারাম ন হই, হারন আজিয়া হতা হইদ্দে, আঁরা বাংলাদেশর মাঝে ঘটনা ইবা অইয়্যে দে তাল্লাই, হালি রাতে ঘটনা অইয়্যে দে, উগ্গুয়া কি জমিদারর মেফুয়া, মানে বউরে মারি ফেলি, মানে ঘরর মালিকর বউরে মারি লই গিয়ে গই এবং টিয়াও লই গিয়ে গই, স্বর্ণও লই গিয়ে গই। তো সুতরাং এই জিনিসটাত্তুন কেয়ারফুল থাকিবে এবং চাই চিতি কি হাজর মেফুয়া রাহিবে দে। কিল্লাই হইতো না, হারন বুঝতে লাইগ্গো তো, এক্কান লুভত ফইল্লে মানুষ, কিছু এক্কান জিনিস লুভত ফইল্লে, তইলে মানুষ মারি ফেলাতে দ্বিধাবোধ ন গরে। হারন এহন তো দেশর মাঝে যে অবস্থা চলের, দেখতে লাইগ্গো তো ঘর বাড়ি হুতুর। তো সুতরাং আর এক্কান হতা থাকিবো ভাই বেরাদর উদ্দেশ্যে, যারা ঘর দি বাইন্দো, বিল্ডিং বিল্ডিং বাইন্দো, ঠিক আছে না, এক্কান চাই চিতি কি হাজর মেফুয়ারে রাহিবে। হারন চাইবে দে হাজর মেফুয়া বসতে হইতে, ঠিক আছে, হনো আবার হাজর মেফুয়া হনো বড় ঘটনা গরি যাগই না, ইয়ানো মাথাত রাহন ফরিবো। বুঝছো না মামু? এতাল্লাই আজিয়া প্রতিবাদী ভিডিও সবসময় বানা যায়, ইনশাআল্লাহ সবসময় আজীবন বানা যায়। এবং চাইয়ুম দে আঁর দ্বারাই উগ্গুয়া মানুষ সহযোগিতা ফাই ফান এবং আঁর দ্বারাই আর উগ্গুয়া মানুষ কি উপকার অক এবং আঁর দ্বারাই আর উগ্গুয়া মানুষ কি অক, মানে কি বুঝক এবং কি সতর্ক থাকক। বুঝছো না মামু? হারন আঁরা চিটাইঙ্গে ফুয়া, মেডিত ফেললে লুয়া, এতাল্লাই আঁরা সবসময় চিটাইঙ্গর ফাশে থাইক্কুম, আজীবন থাইক্কুম। তো প্রত্যেকে এই ভিডিও শেয়ার গরো, লাইক গরো, প্রত্যেক জনর চোগত ফরক, যেন মানুষ সতর্ক অই যাউক। বুঝছো না মামু? তো ভালা থাকিবে, সুস্থ থাকিবে। আসসালামু আলাইকুম।